자, 28번 가볼게. 그림과 같이 삼각형, 또 삼각형 보이네. 여기 x가 있다. 그지? 자, 이거는 얘가 중점이다. 그죠? 얘도 뭐야? 중점. 그럼 당연히 이 선과 얘는 어때? 평행해야 되겠죠. 당연히 직각이면 얘도 직각. 이거는 공식이야. 삼각형의 중점 연결 정리라고 해서 중점을 잡아주면요. 얘는 이렇게 평행해야 되거든요. 무조건이요, 무조건. 그냥 직각이니까 그래서 직각이 돼야 됩니다. 자, 그런데 여러분들 피타고라스에 의해서 요 길이 구함이 있잖아요. 16하고 얘 30 보이죠? 얘를 구하면 알겠지만 34가 나오게 됩니다. 자, 알죠? 17, 15, 8 뭐 그거 있잖아, 그지? 하여튼 구했어 이렇게. 자, 그리고 이 길이의 절반 삼각형의 중점 연결 정리에 따르면 이게 절반 돼야 되니까 요 길이가 얼마야? 8이에요. 잘 보세요. 8과 9 더한 게 요 길이 얼마인가요? 17이죠. 34 중점. 그죠? 얘도 여기가 17이야, 17. 얘도 17. 그럼 뭐 안 떠오릅니까? 이렇게 했을 때 요 길이 같아, 안 같아? 같죠. 그럼 이게 원을 딱 그릴 줄 알아야 한다는 실력입니다. 아, 근데 쉽지 않았을 것. 뭐 시험 볼 때, 지금 설명드리면 알겠지만 시험 볼 때 딱 떠올라야 되거든. 그러니까 평상시에 많이 보셔야 될 것 같아요. 자, 요 길이가, 자, 이 점은 바로 원주의 점이라는 걸 알 수 있다는 거야. 그죠? 이렇게 된다는 사실이죠. 자, 얘가 지름이기 때문에 얘가 직각이 될 수 있는 거죠. 그죠? 원주각이 직각이 되는 거죠. 자, 그러면 이게 그래요. 여기가, 여기가 지금 x인데요. 알겠지만, 이 호에 대해서 이 원주각은 바로 이 원주각이랑 같은 거잖아요. 그치? 그러니까 이런 것들은 평상시에 도형을 많이 보는 친구들이 풉니다. 그래서 우리가 이렇게 돼 있는 삼각형에서 x 돼 있으면은 이렇게 x를 이용해서 풀 수 있다는 거고, 거기에서 삼각비 물어봤단 말이야. 그죠? 자, 그럼 삼각비 구해 볼게요. sin x 몇 분의 몇? 이 도형으로 푸는 거, 이 도형으로. 자, 34분의 16. 그죠? 34분의 16. 자, 그래서 17분의 8. 결국 이 둘을 더해서 답은 25가 되겠죠? 자, 이렇게 풀면 됩니다. 이해되시죠? 다음 문제 29번으로 갈게요. 출발.